조심해 조심 내리막길에선 조심해야지 브레이크를 너무 꽉 잡으면 안 내려가 좀 풀어줘야지 잘하네 앞에 보고 브레이크를 잡아야지 브레이크를 잡아야지 브레이크를 잡아야지 브레이크를 잡아야지 브레이크를 잡아야겠다 세바 readers 브레이크 자전거 키워줬잖아 어허 다쳤 샘아 브레이크 너무 꽉 잡으면 안된다니까 살짝 풀어줘야지 브레이크 풀어야지 가지 어려워? 아빠 타봐 아빠는 무거워서 안돼 봄이 타라 그럴까? 이거 뭐야?